안녕하세요. 반갑습니다. 창호입니다. 오늘 먹어볼 음식은 돼지고기 김치찜이고요. 그리고 계란이랑 밥이랑 해서 맛있게 먹어보도록 하겠습니다. 잘 먹겠습니다. 내일도 금요일이기 때문에 한 잔 먹도록 하겠습니다. 또 딸기님께서 또 큰 선물 주셨는데 딸기님 감사합니다. 잘 먹겠습니다. 딸기님 너무 큰 선물 주셨어요. 진짜 감동입니다. 항정살입니다. 한 시간 정도 끓였는데 아우 촉촉하네요. 와. 김치가 입에서 녹습니다. 삼겹살. 내일만 버티시면 금요일입니다. 화이팅! 짠! 아주 야들야들합니다.
와, 고생했습니다. 짠. 와, 김치 하나 준비. 이렇게 해서. 세팅해놓고 포장하겠습니다. 짠. 와. 와, 오늘도 이렇게 김치찜 진짜 맛있게 잘 먹었습니다. 아, 너무 맛있네요. 내일만 지나면 벌써 주말인데 제가 내일 어린이집 행사가 있습니다. 애들 연주회가 있어서 3시, 5시에 이렇게 연주회가 있습니다. 그래서 아마 일찍 퇴근하고 애들이랑 밥을 먹을 것 같습니다. 그래서 영상 업로드는 아마 다음 주 월요일이 될 것 같습니다. 다음 주에 만나요. 안녕. 안녕하세요. 구독과 좋아요 해주세요. 구독과 좋아요 해주세요. 이건 나 차례. 구독과 좋아요 한 번씩 눌러주세요. 구독과 좋아요 부탁해요. 아빠 이름 뭐예요?